น้องเราบีบลงไปแล้ว ถ่ายบ่ทันพี่น้อง ใส่หม้อนึ่งคือเท่แท้ล่ะ น้ำเดือดร้อนๆ มันมีน้ำปลาแดก น้ำอีหยังแน่นี่ แต่น้ำซ่า น้ำขนมเส้นนะครับ อ๋อ มันบ่แม่นน้ำปลาแดกคือทางนครเนาะ แต่ถ้ามีน้ำปลาแดกนำนี่สุดยอดเลย แต่ว่าเฮาตักน้ำปลาแดกตำบักหุ่งเจ้าละหวดแซ่บคือกันแหล้ว แต่ว่าแม่กินบ่ได้แล้ว ครับผม เดี๋ยวจักหน่อยหลังปีใหม่ก็คนก็สิหลายแม่นบ่ ช่วงปีใหม่ ครับ ช่วงนี้ยังเงียบอยู่ ขนมเส้นเพิ่นสุดยอดเลย ตักเลยล่ะ รอมันเดือด ที่ อ๋อ มันสิฟูขึ้น บ่เดือดมันก็เป็นเส้นเลย สิออกเปรี้ยวเลย รอมันฟูขึ้น คันเศรษฐกิจดีๆ นี่เอาบ่ทันแล้วเนาะ ครับ